కూటమి ప్రభుత్వం ఎన్ని కుతంత్రాలు చేసినా కుయుక్తులు పన్నినా తంబళ్లపల్లి ఎమ్మెల్యే పెద్దిరెడ్డి ద్వారకనాథ్ రెడ్డి వెంట ఉంటామని స్థానిక వైసీపీ నాయకులు పేర్కొంటున్నారు. తంబళ్లపల్లి నూతన ఎంపీపీగా ఎన్నికైన శ్యామల కోటారెడ్డి గురువారం ఎంపీటీసీలు వైసీపీ నాయకులతో కలిసి ఎమ్మెల్యే పెద్దిరెడ్డి ద్వారకనాథ్ రెడ్డిని మర్యాదపూర్వకంగా కలిశారు. నూతన ఎంపీపీ ఎంపీటీ సభ్యులను ఎమ్మెల్యే పెద్దిరెడ్డి సెలవుతో సన్మానించి శుభాకాంక్షలు తెలియజేశారు. ఎంపీపీ ఎంపీటీసీ సభ్యులు మాట్లాడుతూ కూటమి ప్రభుత్వం ఎన్ని కుయుక్తులు పనినా మరెన్ని ఎన్నికలు జరిపినా తంబళ్లపల్లి ఎమ్మెల్యే పెద్దిరెడ్డి ద్వారకనాథ్ రెడ్డి వెంటే నడుస్తామని ఈ సందర్భంగా వారు వాగ్దానం చేశారు.